ขี้จิ ว่าบ่มีตางไปสวรรค์ได้ หรือป่อยหื้อเขาตระหนี่ไปเรื่อยๆ โดยบ่จักจวนแนะนำอะหยังเขาเลย ก๋านจักจวนคนมั่งมีหื้อทำบุญหื้อตานนั้นน่ะ เป๋นเรื่องตี้บ่ควรผ่อข้ามหรือป่อยเลยต๋ามเลย เป๋นเรื่องตี้พึงทำอย่างยิ่ง เมื่อเขาได้พบปะแนะนำตี้ดี หรือพบปะทีฆาหกตี้ประเสริฐเข้า เขาก็ก๋ายเป๋นเศรษฐีใจ๋บุญขึ้นมาอย่างตี้เป๋นกั๋นมาแล้วในอดีตก็ได้ ตั๋วอย่างมีหื้อหันอยู่นักมากหลาย อย่างเช่นเรื่องเศรษฐีคนนึ่ง สมัยพุทธกาลเป๋นคนตระหนี่ตี้สุดขั้วอย่างเหลือเจื้อ ตระหนี่เสียดายสิ่งของแม้ตี้จะหื้อแก่บุตรธิดาแก่ภรรยาของต๋น แม้แต่จะบริโภคด้วยตั๋วเองก็ยังตระหนี่เสียด้วย เสียดายของ ยอมอดยอมทนหิว หิวเอาจ๋นบ่ได้ จ๋นไปบ่ไหว จึงยอมจ่ายสิ่งของเล็กน้อยเพื่อหื้อคนรอดต๋าย แต่สุดท้ายได้กัลยาณมิตรตี้สำคัญ ทำหื้อเกิดปัญญา หื้อเสียสละบริจาคตาน ทำตระกูลหื้อเป๋นบ่อน้ำดื่มตี้ตัดตระหนี่กั๋น เป๋นเรื่องอันเหลือ เป๋นเรื่องอันตี้น่าพิจารณา เปิ้นจึงกล่าวไว้ในคัมภีร์ว่า มีนิคมแห่งนึ่งจื้อว่าสักกะระนะ สักกะระหรือสักกะระ อยู่บ่ไก๋จากเมืองราชคฤห์นัก ตี้นิคมนั้นมีเศรษฐีคนนึ่งจื้อโกสิยะ เขามีทรัพย์สินเถิง 80 โกฏิ แต่เป๋นคนตระหนี่อย่างสุดขั้ว บ่ยอมใจ๊ทรัพย์สินอันเป๋นมรดกเดิม บ่ยอมเจือจานอะหยังแก่ใผ แต่เพียงหยดน้ำมันด้วยปลายยอดหญ้า ตั๋วเองก็บ่ยอมกิ๋น บ่ยอมใจ๊ทรัพย์สินนั้น ลูกเมียก็บ่ยอมหื้อแตะต้อง เป๋นอยู่เหมือนคนอนาถา จะกิ๋นจะใจ๊ประจ๋ำวันก็ต้องหามาใหม่ อัตคัดขาดแคลนอย่างใด คนรอบข้างก็ต้องทนกั๋นไป สมบัติของเศรษฐีจึงบ่ได้ถูกใจ๊หื้อเป๋นประโยชน์อะหยัง เหมือนสระน้ำตี้ถูกรากษสยึดครองอยู่ฉะนั้น วันนึ่งเศรษฐีนั้นไปเฝ้าพระราชาต๋ามปกติ ต๋อนขากลับได้หันจายคนนึ่ง กิ๋นขนมเบื้องอย่างเอร็ดอร่อย จึงอยากจะกิ๋น ถ้าเฮาบอกว่าอยากกิ๋นขนมเบื้อง คนอื่นๆ ก็จะอยากกิ๋นกับเฮาแล้ว เมื่อเป๋นดังนี้ก็จะสิ้นเปลืองมาก ทั้งข้าวสาร เนยใส น้ำเผิ้ง น้ำอ้อยของเฮา กึ๊ดแล้วก็สู้อด แต่อาก๋านแห่งความอยากรุนแรงขึ้นทุกวัน จ๋นกระทั่งผอมลง ผอมลง เหลือแต่เส้นเอ็น เถิงกระนั้นก็ยังบ่ยอมบอกใผ ซุกตั๋วนอนแส้วอยู่แต่บนเตียงในห้องนอน ฝ่ายภรรยาหรือแม่บ้านเฝ้าไต่ถามเถิงสาเหตุ เศรษฐีก็บ่ยอมบอกความจริง เพราะกั๋วเสียทรัพย์ และถูกอยากกิ๋นขนมเบื้อง ภรรยาตกใจ๋ ร้องลั่นว่า ทำไมบ่บอกแต่ทีแรก จะได้ทำหื้อกิ๋น ท่านเป๋นคนตุ๊กข์กา ก็ว่าเป๋นคนรวยเถิงวันเนี้ย วันนี้จะทำหื้อกิ๋นกั๋นทั้งนิคมเลย กำอู้นั้นย่อมเป๋นเหมือนสายฟ้าฟาดตี้ก๋างใจ๋ เศรษฐีร้องลั่น ห้ามว่า โอ้ บ่ได้เน่อ บ่ได้เน่อ บ่หื้อใผกิ๋นสักคนอะ อย่า กึ๊ดเถิงหมู่คน กึ๊ดเถิงเปิ้นเยียะหื้อ ภรรยาก็ต่อรองว่า ถ้าอย่างนั้นก็ทำกิ๋นเฉพาะคนในละแวกนี้ก็ปอละ เศรษฐีก็ห้ามแถม บ่ได้ ภรรยาก็ถามต่อรองลงเลยมาว่า ต่อรองเรื่อยมาเรื่อยมา จะทำกิ๋นในคนในตระกูล ทำกิ๋นเฉพาะคนในบ้าน เฉพาะคนในครอบครัวพ่อแม่ บ้านก็บ่ได้ เฉพาะคนในครอบครัวป้อแม่ลูก เฉพาะสองคนผัวเมีย เศรษฐีก็ร้องห้ามตังนั้นน่ะ บ่หื้อทำ คนในบ้านก็บ่หื้อทำ คนในครอบครัวก็บ่หื้อทำ จิแต๊จิว่า สองคนผัวเมียก็บ่หื้อทำ ภรรยาตึงบอก ถ้าอั้นก็ทำหื้อต้านกิ๋นคนเดียว เศรษฐีนั่งนิ่ง เป๋นอันตกลง เถิงขนาดนี้เศรษฐียังมีข้อแม้แถมว่า ถ้าทอดขนมเบื้องในครัว ลูกเต้าก็จะมามุงดูและขอกิ๋นตวย จึงสั่งหื้อหมู่คนใจ๊ขนเต๋า กระทะ นมสด เนยใส น้ำผึ้ง น้ำอ้อย อย่างละน้อยละน้อย ขึ้นไปบนปราสาทจั๊นเจ็ดนะ เมื่อขนขึ้นไปครบแล้วก็ไล่คนหื้อลง ใจ๊ลงมาหมด เศรษฐีปิดประตู๋แน่นหนาตั้งแต่จั๊นแรกจ๋นกระทั่งเถิงจั๊นเจ็ด แล้วสั่งภรรยาหื้อทอดขนมเบื้อง ตนเองนั่งท่าอยู่ ขณะนั้นเป๋นเวลาเช้าตรู่ พระพุทธเจ้าซึ่งปาวถีห่างออกไปเถิง 45 โยชน์ โยชน์ ทรงหันอุปนิสัยตางธรรมของเศรษฐี จึงรับสั่งหื้อพระมหาโมคคัลลานะไปปราบเศรษฐี แล้วหื้อตังสองคนนั้นน่ะทำขนมเบื้องมาถวายพระองค์พร้อมด้วยพระสงฆ์ 500 ซึ่งจะคอยฉันอยู่ตี้นี่ พระเถระทูลรับพระพุทธบัญชา บัดมาปรากฏก๋ายอยู่ตรงช่องหน้าต่างปราสาทจั๊นเจ็ดของเศรษฐีพอดี เศรษฐีผ่อหันพระเถระเข้าก็เถิงกับหัวใจ๋สั่น กึ๊ดว่าเพราะกั๋วมนุษย์ประเทศนี้แหละ จึงหลบขึ้นมาเถิงจั๊นบน แต่สมณะท่านนี้ก็ยังมาอยู่ตรงช่องหน้าต่างจ๋นได้ ผ่อบ่หันตางตี้จะทำอะหยังได้ จึงได้แต่กัดฟันกรอดกรอดฮ้องว่า ซะ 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 ด้วยความแค้นเหมือนเกลือตี้ถูกโยนลงไปในก๋องไฟแตกพับ พับ พับ นะ เหมือนเกลือตี้เฮาจ้งเข้าในก๋องไฟ แตกพับ พับ พับ เพี้ยพะ เพี้ยพะ อยู่นั่น แล้วก็ฮ้องว่า สมณะเหย ท่านยืนลอยตั๋วอยู่ในอากาศจะได้อะหยัง เถิงจะเดินไปเดินมาทำหื้อหันรอยเท้าในอากาศได้ก็จะบ่มีอะหยัง พระเถระจึงเดินจงกรมกลับไปกลับมาบนอากาศหื้อดู เศรษฐีก็บอกว่าจะนั่งคู้บัลลังก์ จะนั่งคู้บัลลังก์ เถิงจะมายืนบนธรณีหน้าต่าง ก็จักบ่ได้เหมือนกั๋น พระเถระก็ทำต๋ามตี้เศรษฐีอู้ทุกอย่าง จ๋นกระทั่งเศรษฐีบอกว่าเถิงจะบังหวนควันก็ทำหื้อฮ้องควันจ๋นแสบต๋า เหมือนเอาเสาเข็มมาแตงต๋า เมื่อเป๋นดังนี้เศรษฐีบ่กล้าตี้จะต๊าหื้อพระเถระทำหื้อไฟลุก เพราะกั๋วไฟไหม้บ้าน แต่กึ๊ดว่าสมณะท่านนี้ ถ้าบ่ได้คงจะบ่ไป หากหื้อขนมเบื้องสักชิ้นนึ่งก็คงจะไปแน่ กึ๊ดแล้วก็สั่งหื้อปัญญาตักแป้งหน้อยนึ่งใส่ลงในกระทะ แต่ปรากฏว่ากลายเป๋นขนมเบื้องแผ่นใหญ่ขึ้นมา เศรษฐีหันแล้ว หันเข้าเถิงกับร้องลั่นว่า ภรรยาใส่แป้งนักไป จึงฉวยทัพพีจากมือภรรยา หื้อมุมทัพพีตักแป้งใส่ลงในบนกระทะ ปรากฏว่าขนมเบื้องชิ้นโตกว่าเดิม กว่าเก่า เมื่อทอดใหม่ด้วยแป้งนิดหน่อยกว่าเก่า แต่ขนมเบื้องชิ้นโตขึ้นเรื่อยๆ เศรษฐีอ่อนใจ๋จึงสั่งหื้อภรรยาทำขนมเบื้องชิ้นนึ่งในกระจาดไปส่งหื้อพระเถระ เมื่อนางหยิบขนมเบื้องชิ้นนึ่งขึ้นมา ปรากฏว่าขนมเบื้องทั้งหมดตี้ทอดไว้ก็ติดเป๋นแผ่นเดียว เถิงจะพยายามแกะแยกออกก็ได้ ก็บ่อาจจะหลุดเป๋นแผ่นๆ ได้ เศรษฐีจึงลองแกะดูพ่องก็บ่สำเร็จ ทั้งสองจับคนละข้าง ดึงไปดึงมาก็บ่ออก เล่นชักกะเย่อขนมเบื้องจ๋นเหงื่อไหลไคลโซมร่างก๋ายตึงสองคน พอเถิงขั้นนี้ความอยากก็หายไปเป๋นปลิดทิ้ง เศรษฐีจึงบอกหื้อภรรยายกไปถวายทั้งกระจาดเลย พระเถระครั้นทำหื้อเศรษฐีหมดพยศได้แล้ว ก็แสดงธรรมโปรด โดยแสดงเถิงคุณพระรัตนตรัย จี้แสดงหื้อหันกระจ่างว่าก๋านหื้อตานมีผลแต๊ ก๋านปู๋จามีผลเช่นนี้ เช่นนี้ เหมือนอย่างหื้อหันพระจันทร์ในวันเพ็ญ เศรษฐีเกิดมีจิตศรัทธาเลื่อมใส จึงนิมนต์หื้อพระเถระมานั่งบนตี้นั่งของต๋น ฉันขนมเบื้อง แต่พระเถระบอกว่า ต๋อนนี้พระพุทธเจ้าพร้อมด้วยพระสงฆ์ 500 รูป ก่ำลังรอฉันขนมเบื้องอยู่ตี้วัดเชตวัน ขอท่าน เมื่อท่านมีศรัทธาจะถวายก๋านไปก็ขอหื้อเป๋นภาระของท่านเอง ดังนี้แล้วได้ใจ๊ก๋ำลังฤทธิ์เนรมิตบันไดขึ้น โดยหัวบันไดอยู่ตี้บ้านเศรษฐี เชิงบันไดอยู่ตี้ประตู๋วัดเชตวัน จากนั้นก็พาสองผัวเมียถือกระจาดขนมเบื้องเดินไปต๋ามบันได ชั่วประเดี๋ยวประดาวก็เถิงประตู๋วัดเชตวัน ซึ่งเร็วกว่าเดินทางจากปราสาทชั้นเจ็ดเสียด้วยซ้ำไป เศรษฐีและภรรยาได้เข้าไปเฝ้าพระพุทธเจ้า นำขนมใส่บาตรพระพุทธเจ้าพร้อมด้วยภิกษุสงฆ์ทั้งหมด แม้กระนั้นขนมเบื้องก็ยังบ่หมดบ่เสี้ยง เป๋นตี้อัศจรรย์ เมื่อพระสงฆ์ทำภัตตกิจเสร็จแล้ว เศรษฐีกับภรรยาก็ได้รับประทานขนมเบื้องต๋ามต้องก๋าน แม้จะนำไปจ่ายแจกแก่คนงานในวัด และหมู่คนขอยา วณิพกยาจกผู้ขอแล้ว ขนมเบื้องก็ยังหมด เศรษฐีจึงกราบทูลหื้อพระพุทธเจ้าทรงทราบ พุทธเจ้าทรงแนะนำหื้อเศรษฐีนำขนมเบื้องไปทิ้งตี้เงื้อมข้างประตู๋วัด เศรษฐีก็ปฏิบัติต๋ามพระพุทธประสงค์ ตี้ตรงนั้นจึงได้นามสืบต่อมาว่า เงื้อมขนมเบื้อง มาจ๋นกระทั่งทุกวันเนี้ยนะ เงื้อมขนมเบื้องมาตราบเท่าทุกวันนี้ เมื่อเศรษฐีได้ทิ้งขนมแล้วก็เข้าเฝ้าพระพุทธเจ้า ได้สดับพระธรรมเตสนาแล้ว ได้บรรลุโสดาปัตติผล เป๋นพระโสดาบัน อันบุคคลในพระพุทธศาสนา กราบถวายบังคมทูลลาขึ้นไปบนไดกลับไปยังปราสาทของตนต๋ามเดิม ซึ่งก็ใจ๊เวลาเท่ากับขามา นับแต่นั้นมาได้หว่านก๋องทรัพย์ 80 โกศ ทำบุญในพระพุทธศาสนาอย่างเต็มตี้ ในต๋อนเย็นวันรุ่งขึ้น ผู้ตี้เจ้านั่งโจทนาในโรงธรรมสภา ปรารภเถิงพระมหาโมคคัลลานะ ว่าช่างมีอานุภาพมากเสียจริง ท่านบ่ได้เบียดเบียนศรัทธา บ่ได้แตะต้องโภคทรัพย์ ปราบเศรษฐีผู้ตระหนี่คู่เดียวเท่านั้น ก็ทำหื้อหายพยศหมดฤทธิ์ตระหนี่คิจิได้ ทั้งนี้ก็หื้อถือขนมเบื้องเข้าไปเฝ้าพระพุทธเจ้าจ๋นได้ดำรงอยู่ในโสดาปัตติผลแล้ว พระบรมศาสดาเสด็จมายังโรงธรรมสภา ตรัสถามเรื่องตี้สนทนา ครั้นทรงทราบว่าเป๋นเรื่องอันยังดี จึงตรัสถามกั๋นไปอย่างอี้ ว่าดูก่อนภิกษุตังหลาย ธรรมดาภิกษุผู้จะฝึกผู้คนในตระกูลบ่ต้องเบียดเบียนตระกูลหื้อลำบาก บ่กระทบศรัทธา บ่กระทบโภคะ บ่หื้อตระกูลชอกช้ำ พึงเป๋นเหมือนแมลงภู่ตี้เคล้าเอาแต่เฉพาะเกสรดอกไม้ บ่ได้ทำอันตรายแก่ดอกไม้แล้วก็บินไปฉะนั้น ต่อจากนั้นได้ตรัสพระคาถาว่า ยะถาปิภุมมโร บุพพัง วะนะคันธัง มะ อะเหทะยัง ปะเรติ ระสะมาทายะ เอวัง คาเม วะนี จะเร มุนีพึงเที่ยวไปในบ้านเหมือนแมลงภู่ บ่ทำหื้อดอกไม้ สีกลิ่นดอกไม้ชอกช้ำ คาบเอาแต่รสแล้วบินไปฉะนี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นวลีกำกล่าวของเรื่องตระหนี่สุดๆ นะ คนขี้จิ๊ เปิ้นฮ้องว่า หื้อตานเป๋นก๋านชำระความโลภ ฮักษาศีลเป๋นก๋านชำระความโกรธ บำเพ็ญจิตตภาวนาเป๋นก๋านชำระความหลง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋าในค่ำคืนของวันนี้ ก็มอบเป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชน เอาไปกึ๊ดว่า เออ คนขี้จิ๊ จิ๊มันก็ตึงจิ๊ คนบ่กิ๋นมันก็ตึงบ่กิ๋น คนบ่ตานมันก็ตึงบ่ตาน เปิ้นตึงบอกว่าชำระความโกรธด้วยการให้ ชำระความตระหนี่ด้วยการให้ ชนะความโกรธด้วยการไม่โกรธ หื้อตานชำระความโลภเนาะ ฮักษาศีลชำระความโกรธ บำเพ็ญจิตตภาวนาเป๋นก๋านชำระความหลง บุญเป๋นสะพานบุญ เฮาต้านตังหลายได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา นึกเถิงบัณฑิตชนท่านผู้รู้กล่าวว่า ชาติพันธุ์มนุษย์เกิดมาแล้ว ถ้าบ่ได้สะสมบุญบารมี เสียแต่บัดนี้ มีชีวิตอยู่ไปก็ไร้ค่า เพราะตี้ได้เกิดมานั้นมันแสนเลิศประเสริฐศรี โอกาสจะได้หวนปิ๊กมาเกิดแหมรอบนั้นคงแทบจะบ่มี ด้วยเหตุนี้ต้องเร่งรีบประกอบทำกรรมดีเอย บุญเติมเสริมส่งหื้อได้ดี บุญยิ่งทำยิ่งทวีเพลิดพริ้ง บุญยิ่งมากยิ่งมีความสุข บุญติดตามไม่ทิ้ง เช่นเค้าเงาตน บุญเป็นอริยทรัพย์อันประเสริฐ บุญอันเป็นสิ่งชูเชิดให้เกิดมี บุญเป็นบุญญาราศี ความดีพร้อม บุญเป็นสิ่งน้อมนำความสุขทุกชาติไป ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายการเสียงธรรมก่อนหลับต๋า ก็ขออนุโมทนากับทุกท่านที่ได้ร่วมทำบุญในการเป็นเจ้าภาพอาหารร่วมด้วยช่วยกัน โรงทาน วันพูกนี้เป็นวันศีล เป็นวันพระหยุด 1 วัน ก็จะได้ทำวันที่ 30 เป็นวันสุดท้าย เป็นวันที่ 8 เนาะ เป็นวันที่ 8 ก็จะได้ทำน้ำพริกโรงเรือเนาะ น้ำพริกโรงเรือสูตรดั้งเดิม ซึ่งก็ได้ทำมาหลายครั้งเนาะ หื้อญาติโยมได้รับประทาน ปี้น้องเวียงป่าเป้า 300 กว่าชีวิตนะ เกือบ 300 ชีวิต ได้รับประทานเมื่อ 3 ปี๋ 4 ปี๋ก่อน เปิ้นเดินทางมาร่วมพิธีดำหัวกั๋นตี้วัดพระธาตุดอยน้อยเนาะ ก็จ๋ำนวนรถบัสสามคันเนาะ สามคันก็ร่วม 200 300 เนาะ อันนี้เปิ้นก็ได้มารับประทานกั๋น อาตมาภาพได้ทำน้ำพริกโรงเรือเลี้ยง โอ้ย เป๋นตี้ถูกอกถูกใจ๋ เป๋นตี้อร็ดอร่อยเนาะ เลิศรสนะ เพราะถือว่าทำได้หลายอย่าง ขนมเส้นน้ำยา เปิ้นก็รับประทานอร็ดอร่อย ต้มจับฉ่ายก็อร็ดอร่อยเนาะ อันนี้ถือว่าผัดไทยเส้นน้อย วันนี้นี่ทำราดหน้า ราดหน้าหมูหมักนะ สูตรโบราณเหมือนกั๋นนะ แก๋งเลียงตะวานะ ถ้าแก๋งเลียงก็คือแก๋งแคไทยว่านั้นนะ อันนี้แก๋งเลียงก็สะปะ สมุนไพร โอ้ อร็ดอร่อย ซาบซ่าน หีบน้ำซดน้ำเข้าไป โผด เนี่ย อร่อย ก๋วยเตี๋ยวราดหน้าก็เป๋นก๋วยเตี๋ยวหมัก หมักแล้วทำน้ำมันเนี่ย ใส่หั้นใส่นี่ โอ้ อร็ดอร่อย ใส่ผักกาดขาว ผักคะน้านะ ดอกกะหล่ำนะ แล้วก็ลูกจิ๊นหมู หมูหมักแล้วก็เอามาทำน้ำ ทำหื้อมันถูกขั้นถูกต๋อนเนาะ ใส่ไข่ตวยแถมอีกอะ ใส่น้ำมันงงน้ำมันงานะ เพราะมันมีเลิศรสของมัน แม้กระทั่งต้มจับฉ่าย ต้มจับฉ่ายโอวัลตินนะ มันจื้อของมันนี่นะ อันนี้เป๋นต้น เพราะฉะนั้นวันตี้ 30 ก็จ้วยกั๋นทำกรรมเนาะ แหมยกนึ่ง จ้วยกั๋นคนละเล็กคนละน้อยนะ ก็วันพูกเมื่อแลงนี่ก็จะได้ไปจัดซื้อ จะมีผักกับเนาะ กะ เปิ้นฮ้องว่า เปิ้นฮ้องหยังก็ ตี้เปิ้นเอากับน้ำพริกอะ มันเป๋นขมิ้นขาวนะ ขมิ้นขาว ขมิ้นขาว แล้วก็บะเขือกำเดียวเนาะ ตี้เปิ้นจะเอากับนั่นน่ะ อันนี้ก็จะทำประมาณ มันเอาไว้หลายวันได้ เผลอๆ จะมาฝากปี้น้องตางเจียงใหม่ตวยนะ ปี้น้องร้านน้ำหวานกาแฟเนาะ น้ำพริกโรงเรือ ถือว่าเป๋นสุดยอด บ่ได้ใจ๊น้ำมันเนาะ ใจ๊กะทิ ญาติโยม หอมนะ น้ำ แก๋ง อันเนาะ ขนมเส้นน้ำยาวันนั้นก็บ่ได้ใจ๊น้ำมันนะ น้ำมัน ถ้าจะหื้อลำก็น้ำมันหมู แต่ว่าบ่ได้ใจ๊ ใจ๊กะทินะ กะทิผัดนะ น้ำพริกลงเรือนี่นะ ใส่ไข่ตวยนะ ปั้นไข่เป๋นลูกน้อยๆ เต้านิ้วก้อยนะ เป๋นป๊อกบล็อก ป๊อกล็อกเป๊กเล็กนะ หมอกน้อย บ่แคว้งน้อย บ่แคว้งขมนะ ทำเป๋นเม็ดนอก บ่แคว้งขมนั่นนะ ก็ถือว่าเป๋นส่วนนึ่ง อาหารตำรับไทย มันปรุงไปด้วยสมุนไพรเนาะ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านธรรมะในชีวิตประจำวันก็ดี รายก๋านธรรมะ เสียงธรรมรับอรุณก็ดี เสียงธรรมก่อนหลับต๋าก็ดี มาเถิงช่วงสุดท้าย ค่ำคืนนี้จะขอนำรายก๋านจากท่านไปก่อน จะได้ปั๋นป้อ ปั๋นป้อน ปั๋นโจคอวยใจ๋หื้อท่านตังหลายอยู่สุขสบาย เมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋น เพราะฉะนั้นหลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า ดังกำปอนตี้เปิ้นบอกว่า พุทโธ อันว่าพุทธมงคล สัมพุทโธ ต๋นผ่านเผ่ามิ่งมงคล สัมพุทโธ ต๋นตรัสรู้ มหาผลสัพพัญญูตรัสญาณประเสริฐ ทิพทุตตโม ต๋นสูงสุดล้ำเลิศ กว่าสัตว์สองตี๋นตังมวล อนุตตโร หาผู้สมควร เสมอเหมือนบ่ได้ พุทธมังคละมากมะ ผู้ใดได้หวน ได้หว่านไว้ในพุทธมงคล สัพพะทุกขาปะมุญจะเล จักเอาต๋นป่อยป๊นจากทุกข์ยาก สัพพะอุบาทกังวล ธัมโมมังคละสัมภูโต พระธรรมมงคลอันผ่องแผ้ว คัมภีโร ลึกแลบยิ่งแล้วสุดประมาณ พุทธโส คนบ่มีผญาหันยาก อนุง อันเป๋นธรรมชาติอันอ่อนอ้อยสุขุมาล ธัมมมังคละมากมะ คนใดได้เถิงธรรมมังคละเลิศ สัพพะผญาปะมุญจะเล จักป๊นภัยบังเกิดในตั๋วในต๋น เป๋นมหาผลผ่องแผ้ว สังโฆมังคละสัมภูโต พระสงฆ์อันเลิศแล้วมิ่งมงคล ทักขิไณยโย อันนาบุญต๋นวิเศษ ทักขิณาเทศ มหาศาล อนุตตโร สูงสุด หาประมาณบ่ได้ สังฆมังคละมากมะ พระบุคคละใดไหว้และถูกปู๋จา สัพพะโรคาปะมุญจะเล จะได้ป๊นจากโรคาอันใหญ่ หลีกเว้นได้หมู่เวรา ขออัญเจิญพระติตรา ติพระติรัตนาสามดวงพระแก้วเจ้า มาปกปักห่มเกล้าหมู่ศรัทธาผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า หื้อเพิกป๊นเสียยังอุบาท สัพพะพยาธิกังวล จ๋ำเริญต๋นไปใจ้ๆ นั้นจุ่งจักมี เตี้ยงแต๊ดีหลี อายุ วัณโณ สุขัง พลัง ขอ